সো গাইস, দেখতা পাররা, চা খাইরাম আমি। অন টাইম চা লইছি। সো গাইস, আমি এখন এন থাকি বারই যাইমু, বারইয়া বাম সাইডে যাইমু, বাম সাইডে আরো সুন্দর জাগা একটা আছে। তো হনো যাইমু কি দেখি, হনো কিতা দেখা যায় আপনারা। আর দেখতা পাররা ভিউটা, just wow guys. আমার লগে যদি কেউ আজকে আইতো রে, আমি তো আর নৌকা চললাম এনে। আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আপনারা সবার দোয়া, আল্লাহর রহমতে আমিও ভালা আছি। সো গাইস, আজকে হইছে ঈদর দিন, তো আমার পক্ষ থাকি আপনারা সবরে জানাই ঈদ মুবারক, ঈদর শুভেচ্ছা। তো কিতা খবর গাইস আপনার? আর আপনার ঈদ কিলান গেছে, অবশ্যই আপনারা কমেন্টসে জানাইবা। তো গাইস, আসলে সারাদিন থাকি আজকে খুব বেশি মেঘ দের, তো বারা যাইতাম কইরাম, কিন্তু যাইতাম পাররাম না। এখন বাজে গেছে বিকাল 4টা। তো আসলে এখন আমি যাইমু, আর কয়েকটা জাগাত আমি যাইমু, আর দেখাইমু আপনারারে, মানে ঘুরমু আর কি। তো বন্ধু বান্ধব তারাও আইরা, তারা আইতে লেট অই যাইবো, সো আমি চিন্তা করলাম যে আমি যাইগি বারইয়া আগে, তারা আউক, তারা পরে আইলে তারার লগে অবশ্যই মিট অইবো। তো আমি এখন বারাই যাইমু, আর আপনারা সুন্দর করিয়া ব্লগটা ট্রাই করমু। তো গাইস, অবশ্যই আপনারা সম্পূর্ণ ভিডিও দেখবা। আর আপনারা যারা যারা এখনো আসাদ আহমেদ ব্লগ চ্যানেলটা সাবস্ক্রাইব করছইন না, অবশ্যই আপনারা আসাদ আহমেদ ব্লগ চ্যানেলটা সাবস্ক্রাইব করবা। আর অবশ্যই গাইস, আরেকটা কথা, অবশ্যই আপনারা আমার পেজটা ফলো করবা, যেখানে আমি প্রতিদিন আমার লেটেস্ট আপডেট অকল দেই। আর তো গাইস, আউক্কা, দেখতা থাকউক্কা, আর মোটো ব্লগর মধ্যে দেখাইমু, দেখি কই যাওয়া যায়। সো লগে থাকউক্কা, দেখতা থাকউক্কা। সেটা হতে পারে, এখানে ঘোড়া গাড়ি আর। ও, so nice. So guys, দেখতা পারছইন ঘোড়ার গাড়ি। আর এখন আমি আছি চা বাগান। তো বাইক থামাইছি কেন, থামাইয়া এখন আমি এখন আটমু। আর 2-1 মিনিট আমি থাকমু। আসলে খাইলাম না কিচ্ছু, বাট খাওয়ার আর সময় নাই, বিকজ খাওয়াত লাগলেই ন সন্ধ্যা অই যিবো। বাইশটিলা যাওয়া লাগবো, আমি বাইশটিলা থাকি চক্কর মারি আইয়া দেখি আমি যাইমু, আর অন্য কোনো যেতাম অইবো। তো দেখতা পাররা আপনারা এখানে খুব সুন্দর, প্রতি বছর আসলে ইনো মানুষ আয় ঘুরে ঘুরে আইয়া। দাওয়া খালা অই যায় কিতা, এবারে সূর্য পড়ছে না লাগে। এনিওয়ে, তো দেখতা পাররা, আর দেখি একটু ভিতরে হামাই আপনারা লইয়া। আর আজকের আসলে পরিবেশটা খুব সুন্দর, গাইস। পাঞ্জাবি নিয়ে ছিড়ি যায় না কিতা, ইটাত লাগিয়া, চা পাতাত লাগিয়া। আসলাম পড়িয়া আবারও। তো গাইস, দেখতা পাররা, খুব সুন্দর লাগের আজকে ঈদর দিন। আসলে অনো আওয়ায় লাগের যে একটু মোটামুটি ভালা লাগের। আর যদি মেঘ দিত না, তাইলে আরো সুন্দর লাগলো না, আরো ভালা লাগলো এনে। ক্যামেরাম্যানে করে গেছিলাম, মানে ফটো তোলার লাগি। এখন 10 মিনিট সময় লাগবো ভাই, 10 মিনিট খাই বাড়ছাইতো। আর পরিবেশটা খুব সুন্দর, আপনারা দেখতা পাররা। ইনো ফটো তুললে তো সেরকম অইবো রে বো। Super view wide অ্যাঙ্গেলে চলের ইটা blog, super view wide angle. আর আসলে আজকে আপনারা পয়লা আমারে দেখরা না ক্যাপ ছাড়া। ক্যাপ ছাড়া তো আমি আসলে আইছি, অনেকবারও আইছি, ব্লগে ক্যাপ ছাড়া আইছি। সবসময় ক্যাপ ইউজ করি, আমার তো চুল একটু পড়ি গেছে আর কি। That's it, okay, anyway, no problem. Hair transplant করাইলে কোনো সমস্যা নাই। সো গাইস, দেখতা পাররা খুব সুন্দর পরিবেশটা। আর দেখতা পাররা আপনারা আমার wide angle, super view wide angle অনেক সুন্দর দেখা যার সিনগুলারে। অবশ্যই গাইস আপনার ভালা লাগবো দেখিয়া, আর আমার অবশ্যই ভালা লাগের। আর দেখতা পাররা আপনারা প্রাকৃতিক পরিবেশ, চা বাগান অনেক সুন্দর। তো এখন আমি আমার ভাইসর লাগাইছি হেলমেটর। I hope sound now clear. So guys, ইনো একটা প্রবলেম ঘটি গেছে। প্রবলেমটা কিতা অইছে আমি কই আপনারারে। আমি লাক্কাতুরা চা বাগান দি বারইয়া অলরেডি গেছিলাম গিয়া আধা বাইশটিলাত। গিয়া দিয়া আমার ভিডিও রেকর্ড অইছে না, ভিডিও রেকর্ডিং ফালাইছি না। By the way, আবার ঘুরি আইছি, আবার ঘুরি আই আমার এখন আবার ভিডিও করতে অর। বুঝছইন নি? অনলি ফর আপনারার লাগি ইয়াত। ওকে গাইজ, আমি একটা ইম্পর্টেন্ট কথা কই আমি এখন, বুঝছইন নি? হজ যাত্রী অকলর উদ্দেশ্যে একটা কথা কইতাম চাইরাম আর কি। তো এই বছর অনেক হজো গেছইন, তারার লাগি দোয়া রইল, আল্লাহ তারার লাগি, তারার হজ কবুল করতা। আর এই বছর যারা হজো যাইতা পারছইন না, তারার লাগি দোয়া করি, আপনারা সবে দোয়া করবা যাতে ইনশাআল্লাহ আগামী বছর তারা হজো যাইতা পারইন এবং আল্লাহ তারার হজ কবুল করতা। এবং আমিও আমার আম্মার লাগিয়া, ভাই বোনাইন্তর লাগি দোয়া করি। আমার আম্মারও ইনশাআল্লাহ আমি হজ করাইতাম। আমার তো আর আব্বা নাই, মারা গেছইন। দোয়া করবা আপনারা, যাতে এই বছর পারছি না, আগামী বছর ইনশাআল্লাহ আমার আম্মার হজ করাইতাম পারি। দোয়া করইন যেন আপনারা সব। তো গাইজ, দেখতা পাররা প্রাকৃতিক পরিবেশটা খুব সুন্দর। আর এখন দেখতা পাররা যে সবুজর মাঝখানো একটা পিঙ্ক কালার ফুল ফুটছে, অনেক সুন্দর লাগে দেখিয়া, চাইরো বায় দিয়া। এটা আসলে খুব সুন্দর লাগে দেখিয়া আমার কাছে। এটা ডিফারেন্ট ডিফারেন্ট কেমন লাগে। আর গাইজ, আমি আবার ঘুরিয়া আইছি, ঘুরিয়া আইতে সময় হয়ে গেছে 5টা 3 বাজি গেছে এখন। দেখতা পাররা আপনারা 5টা 3 অলরেডি। খুব রিক্সের উপরে টানি আইছি, ভুতুর লাখান টানি আইছি। এরপরে কই আমার ব্লগটা সুন্দর করিয়া হোক। দেখতা পাররা আপনারা, পরিবেশগুলো খুব সুন্দর। আর বহুত জাগা গেছিলাম গিয়া, বহুত জাগাত। আফটার আমি আবার ব্যাক করছি। দেখতা পাররা। চাইরো বায়দি ফুটছে ও গাছটা, পিঙ্ক কালার, গোলাপি আর কি। আর আজকে আমরার পাঞ্জাবিটা কিলান অইছে, পাঞ্জাবিটা দেখলা কইবা, আমারে কিলান লাগের, অবশ্যই আপনারা কমেন্টস করি জানাইবা যে আমার পাঞ্জাবিটা কিলান অইছে, বুঝছইন নি গাইজ? আমার সবটুকু বিশ্বাস যে দিয়েছে ভেঙে, তাকে কৃতজ্ঞতা জানাই যে দিয়েছে আমায় মহাশূন্যে আশ্রয়। যার বিশালতার মাঝে আমি একটুকু পাইনি ঠাঁই, তাকে কৃতজ্ঞতা জানাই আমার সব। হ্যাঁ, গাইজ, দেখতা পাররা, খুব সুন্দর এদিকে পরিবেশটা, ভালা লাগের দেখিয়া। ওরা খেলতা সবে। ওকে। আমার সব পূর্ণতা যেন হয় আমার শূন্য পথে প্রতি শ্রেয়তম আশীর্বাদ। তো গাইজ, দেখতা পাররা, খুব সুন্দর পরিবেশটা আজকের। আমার তো আসলে খুব বেশি ভালা লাগে, সত্যি কথা যেখান। আর আজকে তো ঠান্ডা নাই খুব বেশি, পাঞ্জাবি পিন্দি আইছি, আরো বেশি ঠান্ডা লাগের। দেখতা পাররা, wow, just wow guys, seriously just wow. পরিবেশগুলা খুব সেই রকম লাগের। আমি পোজ মারি ফটো লইরা, দামান লাগের রে বউ। তো গাইজ, আর একটা কথা আপনারারে কইতাম চাইরাম, আপনারা অনেকে আমার পেজো অ্যাক্টিভ নায়। Guys, please, I request you, আপনারা সবে আমার পেজটা ফলো করউক্কা। আমি অতদিন থাকি পেজ চালাইরাম, এখন আমার পেজো 10,000 ফলোয়ার নাই, এটা তো মানিয়া আসলে নিতাম পাররাম না কুনু লাখানো। তো guys, I need your help, please support me, follow my page, পেজো লাইক মারি দেউক্কা, পেজর লগে লগে বেলও প্রেস করি দেউক্কা। আর গাইজ, আমার পেজটা মনিটাইজ করাইতাম শীঘ্রই, so I need support, please support করউক্কা আমারে, আপনারা সবে আমার পেজও ফলো করউক্কা আমারে, বুঝছইন নি? আসাদ আহমেদ ব্লগস আমার পেজর নাম, @Asad Ahmed Vlogs, এক লগে লেখিয়া সার্চ মারলেও আইবো, বা অনলি আসাদ আহমেদ সার্চ মারলেও আইবো আমার পেজ, বুঝছইন নি? আর যেখানো আমি এভরিডে নতুন নতুন আপডেট আমি আপডেট দেই, তো অবশ্যই আপনারা পাইবা আমার এখানো। তো guys, please support করবা আমারে, আমার পেজটা ফলো করবা সবে। আর পেজটা মনিটাইজ করাইতাম শীঘ্রই ইনশাল্লাহ। ইউটিউবর লগে লগে পেজ থাকিও টেকা ইনকাম করতাম। আর অবভিয়াসলি আমি তো টেকার লাগি ভিডিও কররাম, বুঝছইন নি? অবশ্যই। যেহেতু আমি জব টব কুনু কিছু করি না, সেহেতু এটা আমার লাগি একটা part time job হিসাবে আমি রাখছি আর কি। আর এটা তো আমার অবশ্যই প্যাশন, এটা আমার প্যাশন। ও এখন আইছি গাইজ আসল জাগা, দেখতা পাররা আপনারা। थारी नू पसंद में ता है सारेला, ارے جانیاں نہ ویکھ توں میں منہ وڑ لے، جدوں تیرے نال پٹو میرے پتہ چلے گا۔ دل نال دل کتے نال کتے نے، تینوں تیرے نال کتے مینوں پتہ چلے دا۔ আর একটা ফাররা গাইস, বাদি গুলা কিতা রাখা হইল রে? খের। আর আসলে গাইস, একটা কথা, আমি ওটা যে আমার যে মাউন্ট যেটা লাগে জানেন, আমার মাইক্রো, তোমার ক্যামেরা, এটা আসলে কি ইলাখান মাউন্ট নায়, তো আমি আসলে চেক করতাম পারি না যে কতটুক ওয়াইডে দেখা যার বা কতটুক বাইক দেখা যার বা কতটুক তোমার সামনের স্ক্রিন দেখা যার। ওইটা একটা বিগ প্রবলেম, বুঝছইন নি? এই দেখতা পাররা গাইস, এদিকে পরিবেশটা খুব সুন্দর। আমি বাইক লইয়া যাই, তাহলে বাইক লইয়া গেলাম মানে আমি। রাস্তা ভালা নায়, not good road. না, দেখতা পাররা, বাইশটিল্লাত আপনে ঈদর সময় আউক্কা মানুষ পাইবা। আর কোনো জায়গাত পাউক্কা না পাউক্কা, কিন্তু বাইশটিল্লাত মানুষ আপনে মাস্ট বি পাইবা, বুঝছইন নি? আর দেখে খুব সুন্দর লাগে, মানে খের তো হইছে সোয়ান, সুন্দর লাগে। গরুরে খাওয়াইবো ইতা, যে ধান দুন যে তুলছে পানি থাকি, ওটা তো হইছে। দেখতা পাররা guys, just wow, ফিলিংসটা সেই অইবো অখন। দেখতা পাররা গাইস, খুব সুন্দর পরিবেশ না নি, অসাধারণ লাগের। تیرے نال دل اتے نال کریے، جدوں تیرے نال پتہ مجھے پتہ چلے گا۔ تاری نو پسند میں تا ہیٹر سارے آ۔ তো গাইস, দেখতা পাররা খুব সুন্দর। আসলে ইলান ঈদর সময় আইয়া চান্স পাওয়া যায় না আটার। তো এখন তো আসলে মানুষ বৃষ্টির কারণে বারইতে পারছে না, ও আর কি। এত ভালা অনেক মানুষ। ওয়া, পানিগুলা খুব সুন্দর লাগে বাতাসে দের। এখন পানি না, আসলে পানি সিজন এখন, বাট পানি অইবো আস্তে আস্তে, সুন্দর লাগবো তখন। দেখতা পাররা সাইডো বাদে একটা পিঙ্ক কালার ফুল ফুটছে, ওই দিন দেখতা পাররা আপনারা। সো গাইস, দেখতা পাররা আপনারা, আমি এখন আইছি বাইশটিলাত আছি। ফাইনালি আসলে খুব সুন্দর লাগে দেখিয়া, অনেক মানুষ ঈদর সময়। আমরা একবারে ও সাইডে দিয়াও যাইমু, দেখমু ওখানে কতদূর পর্যন্ত যাওয়া যায়, আপনারারে লইয়া যাইমু। আর লগে কেউ আইলো না, লগে কেউ আইলে তো মজা অইলো অনে, তাইন পড়িয়া ঘুমাইরা ডং অকল। মানে প্রতি বছর খালি ঘুমাইন, আন খালি গেলা ঘুম, 12 মাস চুরি করার তখন রাইত, আর ঈদর দিন তাইন ঘুমাইন খালি, বুঝছইন নি গাইস? ইয়া, ভাই পিছে ফেক লাগি গেছে। দেখতা পাররা গাইস, খুব সুন্দর পরিবেশ, খুব ভালা লাগের আমার। ওয়াও, আইবা আপনারা, আজকে যারা আইতে পারছেন, আগামীকালকে আইবা, ভালা লাগবো। সো গাইস, দেখতা পাররা আমি এখন আছি বাইশটিল্লাত। আর বাইশটিল্লার পরিবেশটা আসলে খুব সুন্দর লাগের। যদিও আমি বাইশটিল্লাত একবার না, আজকে পয়লা না, অনেকবারও আইছি। আপনারা দেখছইন, সর্বপ্রথম ভিডিও বাইশটিল্লার আমি করছিলাম ব্লগ এটা। ওকে, এনিওয়ে, তো আসলে আজকে ঈদর দিনটা খুব ভালা লাগের। আর আমি আসলে গোপ্রো দিয়া ইনো ফার্স্ট ব্লগ করলাম আর কি। গোপ্রো লওয়ার পরে ইনো আর অইছে না। ওই ঈদর সিজনর সুযোগ পাইছে কইতে আর আপনারার লগে আই আপনারারে দেখাইমু। দেখতা পাররা পরিবেশটা খুব সুন্দর। আর তো video super view wide angle ওর পরিবেশটা খুব সুন্দর লাগে দেখতে। Just wow. আর একটু আন্দাইর লাগের, সন্ধ্যা অই গেছে না নি, তো একটু আন্দাইর লাগবো, এটা স্বাভাবিক, অস্বাভাবিক কিছু নাই। আর আমার শাটার স্পিড কমাইল, বাড়াইল না কি অটোর দেওয়া। সো গাইস, দেখতা পাররা, চা খাইরাম আমি। অন টাইম চা লইছি। আসলে এমন একটা সুন্দর পরিবেশ যেখানে তো চা যদি না খাইতে কোনো অইবো নি, অইতো নায়। চা খাইতে অইবো মাস্ট বি। আর গাইস, দেখতা পাররা এদিকে পরিবেশ খুব সুন্দর লাগে দেখিয়া। Just wow. আর তো ওয়াইড অ্যাঙ্গেলর ভিডিও রে বাবা, সেই রকম অইতা না, তাও super view wide অ্যাঙ্গেলর, ফুল স্টেবিলাইজ। আর দেখতা পাররা, গাছটা খুব সুন্দর লাগে, গাছ দেখতা পাররা। গাছর কালার লাগে আমার পাঞ্জাবি ফাটি গেছে, দেখতা পাররা আমি। গাইজ, দেখতা পাররা, আর আমি আসলে ব্লগ কররাম, তো লগে কেউ নাই, তো ইনো ভাই একজন পাইছি, তো ভাইরে দিয়া আসলে ভিডিওটা করাইরাম। জাগাটা তো সুন্দর আসলে, আমার দেখিয়া আসলে আর মানে কন্ট্রোল করতা পাররাম না, যার কারণে ভাইরে কইছি, ভাই একটু কষ্ট করিলাও, তো এটা ভিডিও করো, ইয়ালা স্বামী দিয়েছু নি। তো আর আপনারা দেখতা পাররা পিছর ব্যাকগ্রাউন্ডটা খুব সুন্দর, আমার খুব ভালা লাগের। আর আপনারা সবরে জানাই আমার পক্ষ থাকি ঈদ মুবারক। আর thank you ভাইরে, কষ্ট করলা ভাই। সো গাইজ, আমি এখন এন থাকি বারই যাইমু, বারইয়া বাম সাইডে যাইমু, বাম সাইডে আরো সুন্দর জাগা একটা আছে। তো হনো যাইমু গি দেখি, হনো কিতা দেখা যায় আপনারা। আর দেখতা পাররা ভিউটা, just wow guys. আমার লগে যদি কেউ আজকে আইতো রে, আমি তো আর নৌকা চললাম এনে, কেউ আইলো না, কেউ পাইলামও না। যাও। আর গাইজ, দেখতা পাররা, খুব সুন্দর পরিবেশটা, খুব সুন্দর। আমি একটা জিনিস বুঝলাম না গাইজ, ইটা কিতা, কোন ফুল? নয়া ফুল ফুটলো না কিতা? যে সবুজ ফুলর মাঝখানে একটা, তারপরে আপনার গোলাপি colour, pink colour ফুল একটা, পিঙ্ক কালার না বা সরি, পিয়াজ কালার ভাই, পিয়াজর ইংলিশ কিতা? Onion colour. ওই দেখতা পাররা, হসাইছেও, আবার হসাইছেও। বুঝলাম না কিচ্ছু, উফ, বুঝলাম না। এই প্লেন যার গি উফরে, দেখতা পাররা নি গাইজ। ইলাখান পরিবেশো আইয়া প্রত্যেকদিন বই থাকলেও আসলে মানে বোর অইতা না কুনু সময়ও। আইবা বাইরে, পানি যখন অইবো তখন আরো সুন্দর লাগবো, আইবা। আমি তো আই প্রতি বছরউ আই, আমার বাসাতে তো আর বেশ দূরই না, হুন্ডার আছে, আইলা পট্টারে। করে রাখতে। ওয়াও, অসাধারণ লাগের, অসাধারণ। এটা কারণে প্রাকৃতিক পরিবেশটা কত সুন্দর পরিবেশ, আর তুই না অসাধারণ লাগের। লাস্ট ইয়ার যখন আইছলাম, ওলা রোজাত আইছলাম, তখন আজান পড়ি গেছিল। আনো। আমার সবটুকু ইটা সিন দেখলে আসলে স্যাড গান মনে অই যায়। এটা পাররানি খুব সুন্দর। সো গাইজ, দেখতা পাররা, এলা ফেকসে পানি অই গেছে। আর খুব সুন্দর আজকে পরিবেশটা, এই সাইডের পরিবেশটা আসলে অসাধারণ সুন্দর। আর বিশেষ করি আজকে ঈদর দিন মেঘ দিছে, আরো সুন্দর অই গেছে লাগের, দেখতা পাররা আপনারা। আর একলা একলা কররাম আজকে, মূলত বারইছলাম মোটর ব্লগর কারণেও, বাট কইতে আর করি, হালকা কিছু করি ব্লগ, ওকে। আর আমার পাগলা ঘুড়াও একলা, ও সুন্দর লাগের। আমিও একলা, পাগলা ঘুড়াও একলা। আর গাইজ, আপনারা দেখতা পাররা পিছে দিয়া খুব সুন্দর একটা সিন দেখা যার। I mean, সূর্য পড়ছে সামনে দিয়া। ও দেখো, সূর্য পড়ছে এদিকে, ওদিকে। আর তো মানে সেই রকম প্রিন্টার আর সেই রকম লাগে দেখি। আর ওয়াইড অ্যাঙ্গেল তো নানি, সম্পূর্ণ সাইড দেখা যায়, তো আসলে খুব ভালা লাগের। তো আজকে আসলে ঈদর দিনটা আমার কাছে খুব একটা স্পেশাল দিন আছলো, আর স্পেশাল দিন অই গেছে এখন। আর লগে যদি বন্ধু বান্ধব থাকতা তাইলে আরো ভালা অইলো অনে। তারা ঘুমার, সব পড়িয়া ঘুমার, সব পড়িয়া ঘুমার, ঘুমার। তো তেন তেন আইবা আগামী কালকে। তো যাই হোক, তো আসলে আজকে আপনারা আমি কতটুকু দিতাম পারছি আমি আসলে জানি না, বুঝতাম পারলাম না। তো অবশ্যই আপনারা কমেন্টস করি কইবা কিলান লাগছে আজকে ভিডিওটা আপনার। আর আপনারা যারা ইনো আইছইন না এখনো, অবশ্যই আইবা, আগামী কালকে আইতা পারবা। তো খুব সুন্দর এখনকার পরিবেশগুলা, তো আপনারা অবশ্যই আইবা আর এনজয় করবা আইয়া। আর আমারে অবশ্যই আপনারা কমেন্টস করি কইবা যে ভিডিওটা কিলান অইছে, বা আমার এখন গোপ্রোর সিনগুলা দেখতে কিলান লাগে বা সাউন্ড কোয়ালিটি কিলান লাগে, অবশ্যই আপনারা আমার কমেন্টস জানাইবা। আর দেখতা পাররা মানে পিছর ব্যাকগ্রাউন্ডটা আসমান লাগের, মাটিতে লামি গেছে, তাই নি? ওকে, তো গাইজ, ভালা থাকবা, দেখা অইবো নেক্সট কোনো জাগাত, নেক্সট কোনো টপিকো। তো সময় ভালা থাকবা, সুস্থ থাকবা। আল্লাহ হাফেজ, আসসালামু আলাইকুম।